근데 이제 하호 형이 노래를 할 때도 되게 통이 넓단 말이에요. 근데 잘 때도 코에 거의 관악기가 이만한 게 들었어. 보통 코를 골 때 이게 약간 이런 소리가 나면 하호 형이 약간 공명을 쓰는구나. 그래서 회태기 형은 공사장 기마개를 쓰고 지금 이러고 완전 김진수를 이기는 오토바이셨네요. 저랑 또 다른 장르네요, 하우 씨? 아니 심지어 불규칙해요. 약간 리듬 타면서 코 고시는 타입이시구나. 킬디스 나올 때 하호 형이랑 매트랑 같은 방에 섰거든요. 하호 형이 밑에 침대, 매트가 위에 침대에서 자고 있었어요. 근데 위아래로 하모니를 하는 거야. 꽝꽝꽝꽝꽝 이러면서.